안녕하세요. 층간소음 개발자 연우입니다. 어제 또 제가 또 했고 또 오늘 한다고 해서 또 그죠? 아침에 또 이렇게 제가 항상 맨날 같이 얘기를 해요. 매일같이 제가 할 때마다 오늘도 행복한 하루, 즐거운 하루 되세요. 웃음 가득한 하루 되세요. 그죠? 이게 아침에 보면 일어나기도 힘들고 피곤하고 오늘 쉬었으면 좋겠어 하는 그런 저기도 있지 않을까. 그런데 어떻게 합니까? 벌어서 그죠? 저희 항상 하는 말 있어요. 하루 벌어서 하루 먹고 사는 사람들 어떻게 하겠는가라는 얘기를 합니다. 연우가 뭐 매일같이 똑같은 적이지만 커피 한 모금 마시고 이렇게 다들 그죠? 출근하시면 따뜻한 커피 한 잔 하시고 하는 것도 좋지 않겠나. 근데 어제는 손이 시렸거든요. 근데 오늘도 이렇게 손이 시려운 것 같아요. 이런 날은 좀 차갑다, 썰렁하다, 그런 얘기들 하는 저희 관점이 아닐까. 그런 거의 추워 하는 말, 그 말이 저절로 나오지 않을까라는 생각이 듭니다. 연우가 또 수다 떨기 전에 이렇게 또 쓸데없는 소리도 하면서 쓸데없는 소리인 것 같으면서도 그죠? 좋은 하루 되세요. 그 얘기입니다. 소음에 대해서도 연우가 이렇게 저기를 하지만 조금 있다가 제가 바닥 여기 한번 보여줄 거예요. 저 같은 경우는 그죠? 안마기나 세탁기 쪽 안마기 거기에 받치면 되게 좋다고 하시더라고요. 제가 한 데 보면 그거 올린 게 있어요. 역도 들고 하는 거, 또 그건 안 올린 것 같아요. 안마기 하는 거는 이렇게 올리면 많은 분들이 보셔서 이렇게 가려야 되는데 그거를 안 했어요. 제가 그 모습만 안 나오는 걸로 하나 올려드릴게요. 왜냐면 얼굴이 많은 분들이 보셔도 괜찮을 것 같은데 그 영상이 있어요. 근데 그거를 안 올렸네요. 그거 올리겠습니다. 안마기 할 때. 근데 제가 이렇게 한 거는 한 분은 큰데 영상을 못 찍었어요. 그냥 이렇게 사진으로만 돼 있는 거예요. 받쳐놨다. 근데 저기도 못 하시고 계시거든요. 근데 본인이 하면서 이렇게 찍으면 다 모든 게 저기 되기 때문에 그거를 안 찍고 사진만 받쳐놨다. 근데 못 하셨었어요. 몇백만 원 주고 사가지고 하지 못하고 있다가 아무 때나 지금은 안마 하신다고 저기 그러시더라고요. 되게 좋아하시더라고요. 저희 큰애도 와서 하고 작은 아들도 이렇게 와서 시간 날 때마다 한다고. 옛날에는 하지 못했대요. 그랬다고 말씀하셨어요. 그리고 한 분도 접이식이에요. 그분 갖고 계시는 건 어깨에서부터 허리까지 이렇게 하는 접이식 의자 같은데 이렇게 올려놓고 하는 건데, 하기만 하면 밑에 집에서 그저 요즘에 저기 경비실로 많이 가죠. 그래서 너무 해서 하지도 못하다가 제가 이걸 드렸어요. 그랬더니 받치고 하시면서 12시, 1시 아무 때나 하신다고. 그래서 영상을 찍어 보내주셨어요. 이런 식으로. 근데 그거는 그 영상은 저희가 이거 놓는 것만 이렇게 놓으셔도 되는데, 저희가 필요하다면 그 조립식에 간다면 위에 딱 낄 수 있게 그건 다 해놨어요. 근데 그걸 구매해서 그냥 안착. 근데 그냥 놓고 하셔도 돼요. 그리고 이제 치웠다가 다시 또 이렇게 놓고 하는 그런 적입니다. 그 영상입니다. 그러면은 우리가 보면 제가 앉아있는 이런 의자 같은 거예요. 보면 제가 이렇게 보여줄게요. 요런 봉 있죠? 요런 봉. 거기에 안마기가 올려져 있는 그런 영상이에요. 근데 이 다리에다가 발에다가 이렇게 놓고 하시면 울림이 내려가죠. 그리고 이제 이렇게 그걸 보시면서 하시는 말씀들이 그 말씀 하시더라고요. 무슨 말씀 하시냐면, 이게 흔들려서 밀려가지 않냐. 전혀 밀림이 없습니다. 이렇게
놓으면 그 자리 내가 앉아서 이렇게 하기 때문에 이게 막 진동 때문에 뭐 저기 하는 부분이 없고요. 밑에 집에 내려가지 않아요. 진동이. 그죠? 땅땅땅땅 치고 따다다다 하는 그 소음이 심하거든요. 그리고 저도 이제 제 주위에 세탁기, 그죠? 못 돌린대요. 8시 이후로. 그래서 그거를 이제 달라 그래서 제가 이렇게 만든 거를 가져가서 샜는데 제가 물어봤어요. 어떻습니까? 그러니까, 어우, 너무 좋아요. 그래서 안마기에도 받쳤으면 좋겠습니다. 그 말씀 하시더라고요. 그러면 제가 한번, 영상을 찍어줄 수 있는, 그저, 이게 얼굴만 이렇게, 그게 참, 제가 이렇게 하지를 못해서, 해서 영상을 한번 찍어달라고 요청을 해야 될 것 같은 그런 생각이 듭니다. 모든 부분에서 제가 이제 본격적으로, 판매를 이제 저희 다 조립 이제 해서 해놨습니다. 시작하는 단계에서 제가 고민이 많거든요. 그래서 그 부분 때문에 지금 하고 있는 부분이에요. 그리고 어제 또 누가 제가 번호를 올려놨어요. 문의가 오셨어요. 어제 제가 얘기했지만 벽에 벽소음 그 망치 하는 거는 제가 이 부분을 한 다음에 그 벽소음을 막을 수 있는 그거를 진행할 겁니다. 근데 벽에다가 망치질 하는 건 지금 현재로는 그걸 지금 짓는 데는 어떤 방식으로 하는지 모르겠지만 지어진 집에는 아마 연우가 하는 방식이 제일 그죠. 개개인이 해야 되는 거예요. 단체적으로 집마다 이렇게 뭐 분녀회 쪽이나 그쪽 아파트에서 관리 쪽에서 전체를 다 그거를 한다고 하면 그저 짓는 저기에서는 이미 늦었고 연우가 이렇게 하는 공법에서는 다 설치할 수 있는 그런 부분입니다. 그렇게 되면 여름엔 시원하고 겨울에는 따뜻하겠죠. 몇 가지 효과가 있는 거죠. 그리고 집에 불이 났을 때 옆에 번지지 않는 그런 저기로 하고 있습니다. 그쵸? 다음에 개발하려고 하는데 옆집에 불이 넘어가지 않는 그런 역할. 그리고 여름엔 시원하고 겨울엔 따뜻하고 그리고 소음도 들리지 않는. 근데요 너무 완벽 차단을 해버리면요 소음도요. 내가 뭐 여기 집에서 무슨 일이 있을 때 막 소리 지르고 하는 그 부분에서 그죠? 그런 부분이 있지 않을까? 그것도 고민하고 생각하고 있어요. 너무 완벽 차단하면 좋겠지만 하긴 창문 열고 소리 지르고 글쎄요. 그 여러 가지 생각이 많습니다. 근데 소음이 우리 집까지 넘어오지 않게끔 요 집에서 벽을 막 했을 때 안에서 차단을 해버리니까 그게 없겠죠. 그런 부분으로 가고 있습니다. 그거는 이제 참고죠, 참고. 제가 아직 그 부분에서는 뭐 오픈하고 뭐하고 하는 부분이 없습니다. 다만 바닥에 우리 집에서, 내 집에서 내가 걷고 있는 소리가 밑에 집에 내려가지 않는 거, 우리 집에서 막 뛰는데 밑에 집에 전달되지 않는 그런 제품이에요. 연우가 한 거는. 그리고 지금 현재 설치가 안 돼 있다면 안마기 못하고 세탁기 못 돌리고 그런 부분, 건조하는 부분에서도 조그만 작은 소음에도 그죠? 어떤 저기로 하면 그런 저희가 있는지. 그리고 연호가 바닥에 하는 거 이렇게 조그맣게 만들었어요. 한번 보여드리겠습니다. 오늘은 어제 보여준다 그랬죠? 잠시만요. 무거워. 해서 보면 제가 들어서 보여줄게요. 이런 식으로. 이런 식으로 저희가 이렇게 조립식으로 이렇게 되는 거예요. 보면 보이시죠? 이렇게 조립식으로 보면은 제가 이렇게 이런 식으로 해서 여기다가 마루처럼 까시는 거예요. 저희가 이렇게 보면 15mm 높지가 않아요. 15mm 이렇게 얇게 깔아서 하는 부분이에요. 제가 이거를 돌려서 이렇게 자세하게 보여줄게요. 보면 이렇게 해서
영상을 돌려서 네. 이렇게 그죠? 이렇게 조립으로 됐고, 이거는 저희가 바닥에 깔아놨어요. 보이시죠? 이렇게 이런 식으로 해서 제가 이제 흙 묻을까봐 이렇게 해놨는데요. 이런 식으로 이렇게 까는 겁니다. 이렇게 저희가 이렇게 케이스는 그저 해놨어요. 그리고 이런 식으로 이렇게 해서 쫙 까는 거예요. 이렇게 조립식으로 나갑니다. 제가 마감 옆에 부분에 마무리 해놨는데, 마감도요 이런 식으로 되는 게 아니에요. 보면 이렇게, 그죠? 이렇게 제가 이렇게 한 평이 저기 하다 그러면 이렇게 조립하실 수 있는 거예요. 마무리 부분에서. 그리고 옆에 부분에서도 제가 다르게 또 이렇게, 그죠? 저희 이렇게 프레스랑 공장 저쪽에 뭐 이렇게 넓게 보여줄까요? 이렇게 조립식으로 저렇게 깔 수 있는 거예요. 여기다가 저기를 만들 수 있는 거예요. 잠시만요. 또 돌려놓고 제가 또 보면 제가 이렇게, 그죠? 조립으로 해서 바닥에 이렇게 놓을 수 있는, 본인이 해도 되는 거예요. 간단하니까 집에서 이렇게 주문해서, 내가 마루만 좀 이렇게 하고 싶어. 근데 마루 같은 경우는요, 일부만 뭐 밑에다 이렇게 판처럼 이렇게 여기서만 저기 하라고 하면 좀 그래요. 그러면은 벽면과 모든 거를 마루가 거의 뭐 3-4평 정도 되지 않나요? 거의 보면 그런 부분 이렇게 참고하시면 될 것 같습니다. 인테리어 쪽 하시는 분들이 이거 깔아주시면 되게 깔끔하고, 그리고 여기다가요, 제가 보여줬을 거예요. 한번 보여줬을 건데, 다음에 또 보여줄게요. 뭐 장판색이나 뭐 원하는 게요, 수백 가지, 수천 가지입니다. 내가 원하는 거를 색을 넣어서 할 수 있는 거예요. 그리고 이게 지금은, 그죠? 여름에는 시원합니다. 그리고 겨울에는 따뜻해요. 그리고 얘 같은 경우는 내가 위에다가, 그죠? 이렇게 딱딱하지 않아요. 폭신한 거 깔고 싶으면 폭신한 거 깔아도 되고, 뭐든지 다 하시면 되는 부분이에요. 그리고 제가 이 부분은 여러 가지 중간 이렇게 집에다 인테리어 하시는 분들하고 얘기를 많이 하려고 하는데, 되게 이렇게 저희가 안 돼요. 제가 얘기하는 건 저희는 제조입니다. 제조업이기 때문에 제가 이렇게 단계별로 모든 것보다도 같이 이렇게 서로가 제가 말하는 거, 왜냐하면 집에 가서 그 소비자가 원하는 걸 듣고 원하는 거를 그렇잖아요. 색깔을 어떤 걸 원하시는지, 폭신한 걸 원하시는지, 어느 만큼 깔고 싶으신지 여러 가지가 있지 않겠습니까? 그런 부분은 제가 가서 하는 게 아니라 그곳에 가서 하시는 분들이 하셔야 되는 부분이다. 그 얘기를 하는데, 그걸 좀 제대로 단계별로 저희가 없는 것 같아요. 그런 부분이 오시면 그냥 간단하게 말해요. 그러면 저 같은 경우는 그게 간단할 일이 아니거든요. 실질적으로 얘기를 할 때 간단한 게 아니라 그냥 이거 그냥 뭐 깔면 되지 뭐, 그 부분이 아니에요. 왜냐하면 소비자분들이 이렇게 원하시는 걸 맞춰준다는 게 한 분 한 분 집집마다 틀리잖아요. 그런 부분에서도 그 분하고 1대1로 해서 얘기를 해야 되는, 견적도 내야 되잖아요. 그런 부분에 대해서 얘기를 하는데 자꾸 딴 저기들만 하시니까, 그래서 이렇게 미뤄진 거예요. 그 중간에는 또 사연이 있습니다. 제가 어떤 저기가 아니라, 제가 뭐 또 얘기도 길어지고요. 되게 저기예요. 방법이에요. 그래서 그 부분은 다, 저는 항상 저기라지만 지나간 건 붙잡고 있지 않아요. 제 성격이. 내가 어떤 뭐를 했던 지나간 건 과거다. 그죠? 되돌릴 수 없고요. 그래서 앞으로 가는 부분, 그것만
처리해 가면서, 그저 모든 게 저기 했던 거 처리해 가면서 앞으로 나아가고 있는 그런, 성격입니다. 연우는. 뭐, 어제 있었던 일 돌릴 수 없잖아요. 그죠? 1시간 전에 있었던 일도 되돌릴 수 없어요. 말을 뱉던, 뭐를 하던. 하지만, 되게 그거를, 그죠? 내일이든 모레든 언제든, 그걸 처리하고 해결하려고 하는 그런 스타일이에요. 그러다 보니까, 모든 거에서 또 오해하시는 분들도 있고, 참 너는 아무 생각이 없니? 막 이런 말씀 하세요. 왜 생각이 없겠습니까? 여기서만, 이 안에서만 모든 게, 그죠? 여기가, 그 부분에서 다 혼자, 그죠? 해야 되는 거지. 뭐, 그거 막, 뭐, 과거, 뭐, 지난 게 어떻고, 백날 떠들어 봐야, 그건 지나간 거지 않나라는 생각이 듭니다. 그래서 그 부분은 거의 말하고 싶어 하질 않아요. 지난 거에 대해서는 연우는 말하고 싶어 하는 성격이 아닙니다. 왜냐하면 그건 과거잖아요. 지났잖아요. 그래서 앞으로 내가 어떻게 할 것인지, 그죠? 내일 어떻게 할 것인지, 그죠? 한 달 뒤에 어떤 일이 벌어날 것인지, 벌어질 건지. 그런 부분에서 그죠? 내가 지금 큰 저기를 떠안고 있지만 한 달 안으로 어떻게 하든 그걸 모두 해결하려고 하는 바둥바둥거리는 그런 저기를 하고 있습니다. 왜냐하면 보면 저도 약속을 했는데 지켜지지 않을 때가 많아요. 진짜로. 이런 저기에서 저 혼자 사는 게 아니고 위에서 어떤 저기에서 이렇게 좀 돼야 되는데 그게 안 돼 버리면, 한번 틀어져 버리면 그거요, 이렇게 막 다 정리하기까지가 몇 년이 걸리더라. 그런 생각도 듭니다. 여러 가지 그런 부분이 있더라고요. 그래서 연우가 혼자서, 이제는 혼자서 모든 거를 딱, 그죠? 혼자서, 연우가 본격적으로 해서 이렇게 하는 부분이에요. 근데 이제 얼마 안 됐어요. 그래서, 어제 있다고 오늘 되나요? 그건 아니더라고요. 저도 제가 이렇게 했던 그게, 제가 저기 하는 게 아니라 차질이 생기고 막 그런 부분이 되게 많았어요. 근데 이제 그런 거에 연연하지 않고, 저도 결정하는 부분에서 이제 빠른 시일 내에 단기간에 딱 해서 그냥, 내가 생각이 맞다 하면 밀고 나가야 되겠구나. 저도 어려움이 있고 뭐 하니까 그 부분을 어떻게 이렇게 저기를 하려고 하는 부분이 있잖아요. 그런 부분이 있었는데, 그 저기는 하지 말아야 되겠구나. 내가 결정을 해서 내 스스로 내가 모든 걸 해결해 나가야 되는 그런 부분이 아닌가라는 생각이 들었습니다. 그래서 연우가 본격적으로 이제, 본인, 그저 이거 연우가 제일 잘 알잖아요. 근데 다른 분들 보면 되게 막 이거에 대해서 막 모든 거 막 한 것처럼 막 이렇게 말씀하시는 분들 많아요. 그런데 그 당시에는 뭐 제가 뭐 그거를 뭐 그분 생각이시지 내 생각이 아니니까 하진 않지만, 그죠? 모든 거에서 그 정리하는 시간 부분, 그런 게 되게 많이 그랬어요. 왜냐하면 섣부르게 모든 걸 판단하고 하면 안 될 것 같아요. 시작 단계에서 제대로 해서 모든 게, 그렇잖아요. 소비자와 나와 모든 게, 그죠? 연결되어 있는 부분과 모든 걸 진짜 많이 생각해야 되겠더라고요. 저는요, 어떤 분한테, 그 회장님이신데요, 그건 지금까지도 기억하고 있습니다. 어느 저기에 내가 교육을 받으러 갔더니 옛날에 그랬다는 그러니까 너도 이런 교훈이라고 그럴까? 이거 한번 생각을 깊이 해봐라. 저기지만 이런 부분도 있다라는 걸 말씀해 주시더라고요. 본인한테요, 그분한테, 저희 보면, 이렇게 돌속 같은 데 보면 그 나무 뚜껑이 있죠. 나무 이렇게 돌솥이나 뭐 이렇게, 보면은 나무로 이렇게 올려서 밥을 하는 그런 저기가 있어요. 그 나무 뚜껑만 5개를 주면서, 5개인가 10개를 주면서 이거를 팔고 와라 그러더래요. 그게 숙제예요. 네가 어떤 방법을 써든 네가 이거 사는 게 아니라 영업장에 가서 이거를 꼭 팔고 와라. 그런 저희가 내려졌대요. 그래서 그걸 가지고 팔러 다녔대요.
식당에 가서 아무리 해봐야 그거 사주겠습니까? 안 쓰죠. 냄비 뚜껑이 있고 뭐하고 아무리 그래도. 근데 그분은 파셨대. 그걸 가리키는 게 영업이라는 그런 어떤 무슨 여기를 하든 그걸 팔아갖고 오는 그 돈을 갖고 와야 되는 거예요. 그래서 어디서 샀는지 샀는지 그것까지 다 해서 해줘야 되는 그게 1차적으로 영업 그걸 하셨었다고 그럽니다. 근데 다른 사람들은 누구나 다 저기 하면 그럴 거예요. 그런 게 어딨어. 그걸 어떻게 팔아? 그걸 누가 사? 뚜껑만. 그 예를 들어서 뭐 냄비 뚜껑 이런데 우리 그러잖아. 다이소나 천양백화점 가면 그 뚜껑이 따로 파시잖아. 그런 것도 아니고 옛날에 그걸 나무 저기를 산다고? 그건 어떤 적일까요? 얼마나 고생했겠어요. 그 수완과 모든 거를 가리키는 그런 저희가 아니었을까라는 생각도 해봤습니다. 그래서 저는 그걸 되게 새겼어요. 진짜 깊이. 그런 말을 들으면서 새겼다는 게 무슨 네가 대단해 그런 거 아니고요. 그 부분에 대해서 저도 한번 생각을 해봤습니다. 그걸 파셨나요? 그랬더니 다 파셨대요. 그 회장님이 되셨지만 그런 부분 참 그거를 팔았네 안 팔았네가 아니라 다른 부분으로 참 되게 다가왔어요. 그럴 저기가 있겠구나. 그러려면 얼마나 저기 했을까. 저는 물어보진 않았어요. 어떻게 파셨어요? 그건 물어보지 않았어요. 파셨나요? 그 한마디로 끝냈지만 그거는 나만의 상상이죠. 회장님 과연 어떤 방법으로 저걸 팔았을까? 그 고민을 거의 어떤 방법으로 팔았을까? 막 혼자서의 숙제였던 것 같아요. 그걸 되게 고민을 많이 했어요. 근데 대단하십니다. 그 말을 나중에 뵙고는 회장님 대단하십니다. 해드렸어요. 그 한마디만 해드렸고 그리고 혼자서 지금도 그 생각을 해봅니다. 진짜 나무 참 그 부분을 들으면서 되게 참 그 제안을 한 저기도 대단하지만 그저 팔았다는 그 부분도 참 대단하다라는 생각을 해봅니다. 또 연우가요 오늘도 이렇게 보여줬어요. 안마기 그분은 어떤 분은요 어떤 저기를 주셨냐면 미국에다 LC로 해서 이렇게 하는 저기가 있다 그래서 제가 전화번호 올려드렸습니다. 만약에 누군가 판매하고 싶으신 분이 계시면 문의 주십시오. 먼저 문자 주시는 게 좋아요. 먼저 문자를 주시면 제가 이제 그 번호로 일하다가 시끄럽고 하면 못 받거나 하면 제가 다시 전화 드릴 수도 있으니까 궁금하시거나 뭐 하면 연우는 이렇게 제가 지연우입니다. 언제든지 문의 주시던 전화 주시면 궁금한 거 있으시면 연락 주십시오. 이게 꼭 너 어떤 저희가 아니라 그쵸. 이렇게 궁금하신 거 있으면 하나 저기 하고 싶어요. 공장으로 오셔도 됩니다. 약속을 잡으시면 언제든지 공장에서 이렇게 뵐 수 있는 그런 와서요. 저희 너무 막 작아요. 크지 않습니다. 제조업이 저희 작기 때문에 와보시면 언제든지 커피 한 잔 드시러 오셔도 되고요. 저희 보면 커피 다 드려요. 그 정도로 반깁니다. 왜냐면 모든 게 그렇잖아요. 오지 않고 생각만 하는 것보다 그래도 한번 보고 어떤 부분으로 이거 괜찮겠는데 나도 한번 하나 사가야 되겠네 하는 마음으로 오셔도 되고요. 그러면 좋지 않을까요? 뭔가 좀 그저 움직여 보시는 것도 좋지 않을까라는 생각을 해봅니다. 연우가 또 이렇게 쓸데없는 소리 많이 했습니다. 근데 모든 게 그렇지 않나요? 연우는요 한 가지 뭐 하다면 부산도 어디도 마다치 않고 갑니다. 12시간 걸려도
아들하고 싸워가면서도 아들도 데리고 가요. 혼자서 운전하면 너무 힘드니까 그런 부분도 있습니다. 근데 갔다가 바로 또 올라오고 하니까 뭐 5시간 걸려도 갔다 오고 그러면 뭐 그저 막힌다 그 부분만 저기 하면 그렇게까지는 너무 좋죠. 그죠? 오늘도 행복한 하루. 제가 이렇게 올렸으니까 전화번호랑 해놨어요. 그러니까 이렇게 보시면 전화 주시길 바라겠습니다. 그리고 저도 어떤 택배 쪽이나 이쪽에서 이제 막 지금 하고 있는 부분입니다. 그래서 하면은 제가 이제 그 어떤 부분에서 저기를 하지 않으면 제가 그냥 직선으로 해서 판매하는 저기를 하려고 합니다. 하기 감사합니다. 고맙습니다. 오늘도 행복한 하루 되시고요. 즐거운 하루 되시고요. 오늘도 화이팅입니다. 모두가 또 얘기합니다. 오늘도 내가 웃는 것이 웃는 것이고 내가 화를 내는 것이 화를 내는 것이다. 그래. 오늘도 행복한 하루, 즐거운 하루 되시길 바라겠습니다. 감사합니다. 고맙습니다. 오늘도요. 화이팅입니다. 연호 이만 물러가겠습니다. 내일 뵐게요. 감사합니다.